난 잘 거야. 잘 거임. 나 이제 잘 거야. 나 이제 진짜 자러 갈 거야. 나 이제 자러 간다. 나 진짜 졸려 보이죠? 이 정도는 보내줘야지. 자. 악몽 꾸지 말고 좋은 꿈도 꾸지 마. 꿈 꾸면은 깊게 잔 게 아니래. 좀만 이따 자자. 근데 나 졸려. 근데 너무 졸려. 자러 갈까? 자러 가 마라. 아니 약간 잘하면서 왜 지금 자지 말래. 근데 잘 거예요. 어여 주무세요. 나 이제 잘 거예요. 졸려. 근데 나 이제 잘래요 그냥. 그래 잘 자. 나도 곧 잘 거야. 이거 하고 잘 거야. 오늘은 라이브 하다가 같이 잘 순 없어. 씻으러 가야 되거든. 눈 보여요 지금? 안 졸려요.